މި ޕްރޮގްރާމް ސްޕޮންސަރ ކޮށްފަވަނީ ޓަޗް ދިރާގު. އައްސަލާމު ޢަލައިކުމް. އާދެ، ނައުގެ ބަދިގެ. ކޮންމެ ރޯދަމަހުގެ ހަމަ ކޮންމެ ރެޔަކު ނައުއާ ނާޒް ހަމަ ރާއްޖެ ޓީވީގެ ބެލުންތެރިންނަށް ނުފެންނަ ހަމަ އެންމެ ރެއެއް ވެސް ނުދޭ ދޯ ނާޒް. ދެން ހަމަ އަޅުމެން މި ގެނެސްދޭ ޕްރޮގްރާމްގެ ޒަރީއާ ހަމަ ގައިމުވެސް ހަމަ ކޮންމެ ރެއެއްގަ ވެސް ހަމަ އިތުރު ކެއްކުމުގެ އިތުރު ހުނަރެއް ދަސްވެގެން ދާނެ. އާދެ، މި 30 ދުވަހުގެ ކޮންމެ ރެޔަކު އަރާއިރު ވެސް މި ބޭކާރު އަނގަތަކެއް ތަޅާލަނީ ނޫން. ހަމަ ރަނގަޅު މި ރޯދަމަހަކީ ދެން ކެއުމުގެ ކަންތައްތަކަށް ވަރަށް ހާއްސަ ކަމެއް ދެވޭ މަހެއް. އެހެން ދެން އަޅުމެން ހަމަ ނައުއާ ނާޒްގެ ބަދިގެ މި ވަރަށް ތަފާތު ކެއުންތައް މި ގެނެސްދެނީ. ނައުއާ ނާޒެއް ނޫން. އެހެން ކޮންމެސް ފަރާތެއް މި ގެނެސްދެނީ. ނައު ހަމަ ގައިމުވެސް އަނެއް މި ޕްރޮގްރާމުން އަނެއް މިސާލަކަށް ޑައިޓް ކުރައްވާ ފަރާތްތަކަށް ވެސް ހަމަ ޑައިޓް ކުރަން ބޭނުންވާ ކާއެއްޗެހި ވެސް ހަމަ އެނގިގެން ދާނެ. ދެން ކޮންމެއަކަސް އެހާ ވާހަކަ ދިގުނުކޮށް މިރޭގަ އަޅުމެން މި ގެނެސްދޭ ޑިޝް ގެނެސްދިނުމަށް. އެހެންނަމަވެސް ހަމަ ދިރާގުގެ ހެޔޮއެދުންތަކާއެކީ އަޅުމެން ގެނެސްދޭ ޕްރޮގްރާމަކަށް ވާތީވެ ހަމަ ދިރާގަށް ކުޑަ ވަގުތުކޮޅެއް ދިނުމަށް ފަހުގަ އެނބުރި ނައު ބައްދަލުކޮށްލާނަން. ހަލޯ މަންމާ، ހަނދުމަ ނެތި. ރަމްޟާން މުބާރަކް. الله أكبر، الله أكبر. ރޯދަމަހުގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަމުގެ ގުޅުން. ދިވެހިރާއްޖޭގެ ގުޅުން. ޓަޗް ދިރާގު. ދެ ނައުއާ ނާޒްގެ ޕްރޮގްރާމް ދެން ހަމަ ނާޒް ދެންމެ ދެން ވަރަށް ވާހަކަ ދައްކާފަ ދިޔައީ. ދެން ނާޒް މި ސެގްމެންޓުގަ ބައިވެރި ނުވި ކަމުގަ ވިޔަސް ހަމަ މިތާ އެބައިން. އެހެން ނަމަވެސް މިރޭގެ ނައުއާ ނާޒްގެ ބަދިގޭގެ މި ޑިޝް ތައްޔާރުކޮށްދޭން މިއުޅޭ ފަރާތާ އެކީގަ މިހާރު ނައު މި ރިޝް ދެން ރިޝްގެ ޑިޝްއެއް ގެނެސްދޭން މިއުޅެނީ. އެހެން ރިޝް ވަރަށް ބޮޑަށް މި މަރުހަބާ އިނގޭ ޕްރޮގްރާމަށް. ދެން އާންމުގޮތެއްގަ މި ރިޝްއަކީ ދެން ފިލްމީ ދާއިރާގެ ވަރަށް ފާހަގަކޮށްލެވޭ ފަރާތެއް. ރިޝް ކެއްކި މަންޒަރެއް ނައުއަކަށް އެހެން އެއްވެސް މީހަކަށް އަދި ފެނިފަ ވާނެ. ދެން ވައްތަރެއް ނުޖަހާ އިނގޭ ކައްކާ އުޅޭ. ކައްކަން ދެން ކައްކަން. ދެން ނައު ބުނީމަ އައިސް މިތާ މިއުޅެނީ ކޮންމެސް އެއްޗެއް ހަދާލެވޭތޯ، ދެން ކޮންމެސް ވަރެއް ކޮށްލެވޭތޯ. ރިޝް، ފުރަތަމަ ދެން ބަތްގަނޑެއް ތައްޔާރު ކުރަން ރެޑީވެފަ ހުރިކަން އެބަ އިނގޭ. އެހެން މި ކޮން ނަމެއް ކިޔާ ޑިޝްއެއް ތައްޔާރު ކޮށްލަން؟ ސަނީ ބާސްމަތީ އޮރިއެންޓަލް ރައިސް ކިޔާ ބަތެއް މީ. އެހެންވީމަ ފުރަތަމަ ބޭނުންވާ އެއްޗެއް ދޯ ކިޔާލަން. މާޖިރިން، ތެޔޮ ހޫނު ކުރަން. ދެން ކަންކުން، ފިޔާކޮޅެއް، ލޮނު، އަސޭމިރުސް، ކޮށި ޓޮމާޓޯ، ރޯ ޓޮމާޓޯ، ދެން ޕޭސްޓް، ދެން ބޯންލެސް ޗިކަން، ދެން ރައިސް. ރިޝް، ދެން މީ ވަރަށް ތަފާތު ބަތެއް ދޯ ގެނެސްދޭން މިއުޅެނީ. އެހެންވީމަ މީ ކުރިން މީ ދުވަހަކުވެސް ހެދިންތަ؟ ނޫނީ އާންމުގޮތެއްގަ ކައި އުޅޭ އެއްޗަކީތަ؟ މީ ޕްރޮގްރާމަށް ދެން މީތި ހަދަން އުޅޭތީ. ކާން ވަރަށް ގިނަ. އެކަމް އަދި ކިރިޔާ އަލަށް ހަދަން މިއުޅެނީ. އެހެންވީމަ ނައު މިފަހަރު ރަހަ ފެންނާނެތާ. އަދި އެހެންވީމަ ހިނގާ ދޯ ތައްޔާރު ކުރަން ފަށަމާ. ފުރަތަމަ އުނދުން ރޯކޮށްލާ ކުޑަކޮށް މަޑު ގިނީގަ އިނގޭ. ވައްޓާލާ. ސަނީ ބާސްމަތީ ރައިސް. ރައިސް ދޯ؟ އޮރިއެންޓް ރައިސް. އޮރިއެންޓަލް ރައިސް. މި މާޖިރިން ކޮޅެއް. މާޖިރިން ކޮޅެއް. ތެލުގެ ބަދަލުގަ އިނގޭ. އެއީ ރަހަ މީރުކޮށްލަން. ރިޝް ދެން އަނެއް ރިޝްއަކީ ފިލްމީ ދާއިރާގެ ދެން ނައުމެންނަށް ހަމަ ފެނުނީއްސުރެ މި ފިލްމީ ދާއިރާގެ މި ފެންނަ ފެނުމަށްވުރެ ބޮޑަށް ވަރަށް ގާތް ރައްޓެއްސެއް ގޮތުގަ ފާހަގަކުރަނީ. ދެން ރިޝްއަކީ އަބަދުވެސް ހަށިގަނޑު އެއްވަރަކަށް. ދެން ނުކަނީވެސް ނޫނޭ. މިހިރީ ބަލަ މިހާރު މާޖިރިން އެއްޗިހި ޗޫސް ކުރަނީ ވެސް އޮލިވް އޮއިލްގެ ބަދަލުގަ. ދެން އެހެނަސް މި ކޮންމެސް ވަރަކަށް ހަށިގަނޑަށް ބެލުމަށް ކޮންމެސް ކަމެއް ކުރާނެ ކަންނޭނގެ ދޯ؟ ކެއުމަށް ވަކި ސަމާލުކަމެއް ދެންތަ އެހެން ސެލެޑް ކަހަލަ އެއްޗިތަކާ އެގޮތަކަށް ނުބަލަން ދޯ؟ އެހެންނެއް ނުބެލޭ، ހަމަ ދަންވި ދަށްވިނުހެން ގިނަ މިކަހަލަ ރައިސް ގަނޑުގަނޑު ކާލަން ހުރެވެނީ. އެއީ އަސްލު މައްސަލައެއްގެ ދޯ. އެކަމަކު އިރާދަކުރެއްވީތީ އަސްލު އެހާ ބޮޑެއްކޮށެއް ފަލައެއް ނުވޭ ފަލަވާން ވާވަރަކަށް. އެވެސް ނަސީބެއް ކަންނޭނގެ. އެހެންނޫނިއްޔާ ކިހިނެއް ނައު މިހެން އަރާނީ ޕްރޮގްރާމަށް. ނޫންތަ؟ އެއީ ހަމަ ވަރަށް ބަލަން ޖެހޭ ކަމެއް އަސްލުގަ. އެހެންނު. ދެން ނައުމެން ނައުއަކީ ވަރަށް ތަފާތު. މި ހަމަ ކިރިޔާ މިއަދު ހަމަ މެންދުރު ރަނގަޅަށް ކާލައިފިޔާ އިނގޭނެ ހިސާބު. ކައިގެން ކަމަށް. އަސްލު އިނގޭ، އިނގޭ ކުޑަކޮށް ޖިންސުތަކަށް މިހެން ބާރުވެލާ، މިހެން ގޮންނޭޅުވޭ ހިސާބަށް ދިޔައިމަ ދެން އިނގޭ އާ ދެން އެ ދަންވަރު ކުޑަކުޑަކޮށް ކެއުން ހުއްޓާ. ދެން ހޫނު ފެން ބޯން ދޯ ވަރަށް ގިނަ. ފިނި ފެން ވަރަށް ހަމަ ނުބޯ. ހޫނު ފެން ގިނަ. ތާފަނާ ފެން ދޯ ބޯލަނީ. ދެން މިހާރު މި އަނެއް އަނިޔަން ކޮޅު ކުޑަކޮށް ހޫނު ކޮށްލަނީ. ރޯ ފިލަން ދެން ރަން ކޮށްލަން ވެގެން. ދެން މި ރޯދަމަހު އާންމުގޮތަކަށް ރޯދަ ވީއްލާ ގަޑީގަ ބައެއް ފަރާތަކުން ވަރަށް ލައިޓްކޮށް ވެސް ކާނެ. އަނެއް ބައެއް ފަރާތަކަށް ގެސްޓްރިކް ކަންތައްތަކަށް ބައެއް މި ވަރަށް ރަނގަޅު އެއްޗެއް ގޮތުގަ ދޯ. އެހެންމަ މިހާރު ދެން މި ގަޑީގަ ބަތެއްތަ އަނަވޯ ކެއުން މިއޮތީ ދޯ. މީ ކޯއްޗެއް ރޯދަ ވީއްލާ ގަޑީގަ އާންމުކޮށް ކަނީ؟ ހެދިކާ ކާ ހިތްވަނީ. އަނެއްހެން ރޮށި ބަތް އެއްޗިސް ނުކާ. ވަރަށް އުނދަގޫ ކާން. އެ ނުކައި ހުރެ ހުރެފަ ވީމަ ކަންނޭނގެ އެކަމް މިހެން ބޮޑެތި ބަތްގަނޑު ރޮށިގަނޑު ކައިފިޔާމު ދެން ވަރަށް ބަރުހެލިވެފަ ހުންނާނެ ދޯ. އެހެންވެ. ދެން އަސްލު މީތި ރަނގަޅުވާނެ ހަމަ އަނެއް ތަރާވީހަށް ވެސް ނޫނިޔާމު ހާރު ދަމަށް ރަނގަޅުވާނެ. ކަންކުން ފަތާ އެއްކޮށް ވީމަ ކުޑަކޮށް ހެލްދީ ވެސް ވާނެތާ ދޯ. ދެން އަޅާލާނީ ކަންކުން ފަތްކޮޅު. މި ކަންކުން މި އަސްލު ވަރަށް މީރު އެއްޗެކޭ. ކަންކުން ބީފް ވެސް މި ވަރަށް މީރު އެއްޗެއް ނޫން ދޯ. ނަވަ މީރުތަ؟ ނަވަ ވަރަށް މީރު އެއްޗެއް. އަނެއްހެން ފަތް މޮޑެގެން ކާއިރު ވެސް ދޯ. ފަތު މައްސުނި. އެހެންތަ ކިޔަނީ؟ ފަތު މައްސުނި. ދެން ޓޮމާޓޯ ކޮޅު. ރޯ ޓޮމާޓޯ ކޮޅު ހަމަ ކިއުބް ގޮތަށް ކަފާލާ. ރިޝް ދެން މިހިރީ ހަމަ މި ނަވާ ނާޒާ ދެމީހުންނަށް ކެވޭ ވަރަށް ދޯ. ހަމަ ކުޑަކުޑަ އެތިކޮޅެއް ހަދާލަނީ މި. މާ ގިނައިން ކާންދޭކަށް ނުވާނެ ދޯ ނަވާ. އަދި ދެން އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ކޮންމެ ދުވަހަކުވެސް ހަމަ ގެނެސްދޭ ޑިޝްއަށް މި ބޭނުންވާ މި އިންގްރީޑިއެންޓްސްއާ އޭގެ މި ކުއެންޓިޓީ ހަމަ ގެނެސްދެމުން ދާނެ ވާހަކަ ފާހަގަކޮށްލަން. ދެން މިތަނުގަ މި ބަދިގެއިން ގެނެސްދޭ އާންމުގޮތެއްގަ ދެން ރަހަ ބަލަން މިތިބީ ނަވަމެން ވީމަ ކޮންމެ މި ފަރާތަކުން ވެސް މި ތައްޔާރު ކުރަނީ ނަވަމެންނަށް ވާވަރު. ވާވަރު އެކަނި ދޯ. އެހެންމަ މިހާރު މި ޓޮމާޓޯޔާ ކަންކުން ފަތާ ދެން މި ފިޔާކޮޅާ ހަނު މި މާޖިރިން ކޮޅާ އެކީގަ މިހާރު މި ރޯފިލުވާ ރަތްކޮށްލަން ޖެހޭ ދޯ. ރަތްކޮށްލަން. ނަވަ ރޯދަމަހު ޑައެޓްތަ؟ ރޯދަމަހު ކާއެއްޗެއް ފެންނަންދެން ޑައެޓް. ހަމަ ފެނުނީ ނުހުރޭ ހަނދާނެއް ދޯ. އެހެން ނުހުރެވޭނެ. ދެން ޗިކަން ކޮޅު އެއްކޮށްލާނީ. ބޯންލެސް ޗިކަން ކޮޅު ދޯ؟ ބޯންލެސް ޗިކަން ކޮޅު. އެ ދެން ކާން ފަސޭހަވާނެ ދޯ ބޯންލެސް ޗިކަން ވެއްޖެ. އެކަމް ކުކުޅު ކާއިރު ބައެއް ފަރާތަކުން ހަމަ ކަށިކޮޅު ބޭނުންވާ ފަރާތް ވެސް ތިބޭ ދޯ؟ އަސްލު ރިޝްވެސް ވަރަށް މީރު އިނގޭ ކަށިކޮޅު ހުންނަންޏާމު. އޭރަށް ކާ ހިތްވޭ ދޯ އަސްލު ވަރަށް. ތަފާތު ދޯ؟ ބޯން ކޮޅާ އެއްކޮށް އިންނަ ޗިކަން ކޮޅު ކާލާއިރު. ދެން އަސޭމިރުސް ކޮޅަކާ ރަނގަޅުވާނެ ހަމަ ވާވަރަށް. ބައެއް ބޭފުޅުން އަސޭމިރުސް ތަންކޮޅެއް ބައިވަރު ވެސް އަޅަން ބޭނުންވެދާނެ، އަނެއް ބައި ބޭފުޅުން ކުޅިކޮށް ކާ، ރިޝް ވަރަށް ކުޅިކޮށްތަ ކާނީ؟ އަސޭމިރުސަކީ އަނެއްހެން ވަރަށް ހެލްދީ އެއްޗެއްތާ ދޯ؟ މި ގޭސްޓްރިކް ވާ މީހުންނަށާ އެކަހަލަ ކަންތައްތަކަށް. ދެން ބައެއް މީތި ހަމަ ކުޅިކޮށް ކާން ބޭނުންވާ ފަރާތްތަކަށް ހަމަ އަނެއްހެން ވަކިން މިރުސް އެޅިދާނެ ދޯ؟ އެހެން ނޫނީ ކާއިރު ވެސް ގްރީން ޗިލީސް ބޭނުން ކޮށްލެވޭނެ ދޯ؟ ރިޝް ދެން އަނެއް އާންމުގޮތެއްގަ މިތަނުން ވަރަށް ތަފާތު ގެސްޓުންނާ ދިމާވޭ އިނގޭ އެކި ދާއިރާތަކުގަ. ދެން ރިޝްގެ ނެތޭ އެހާ ކަމެއް އިނގޭ. ނުކައްކަމޭ ބުންޏަސް ދެން މިހާރު ގަބޫލުކުރަން ތަންކޮޅެއް ދަތި އިނގޭ. ކުރިން ވަރަށް ކެއްކީމޭ، ކައްކަ ކައްކާ ހަދައިން. ކެއްކުމަށް ގިނަ ވަރަށް ފޫހި ކަމަކީ ތަމާ ވަގުތު ދަނީ. ރިޝް ވަރަށް ސްލޯ ވާނެ. އެއީ އަސްލު ކައްކަން ފޫހިވާ ކަމަކީ. ހެނދުނު މިސާލަކަށް ބްރެކްފާސްޓަށް ރޮށި ފިހަން ފަށާ މީހާޔަށް ލަންޗަށް ރެޑީ ކުރެވޭވަރު ވާނީ. އެހެން ވެއްޖެޔާ ދެން ދުވާލަކު އެއްފަހަރު ކައިގެން. އެކަހަލަ ގޮތަކަށް. ދެން ކޮންމެއަކަސް މިވެސް އެހެން ނަމަވެސް ވަރަށް ފަސޭހައިން ތައްޔާރު ކޮށްލެވޭނެ. މިހާރު މިސާލަކަށް ރައިސް ކުކަރ ބޭނުން ކުރާ ފަރާތަކުން ބަތް ކައްކާލާފަ ބެހެއްޓޭނެ ދޯ؟ ދެން ހަމަ ޗިކަން ކޮޅަކާ މިސާލަކަށް ނަމަވެސް އޮފީހުގަ މިހެން ތިބެފަ ރޯދަ ވީއްލާ ގަޑިއަށް ގޮސް ވެސް ހަދާލެވޭނެތާ ދޯ؟ ހަދާލެވޭނެ. ވަރަށް އަވަހަށް ހަދާލެވޭ ކަހަލަ އެއްޗެއް މީ. ދެން އަނެއް ޕޭސްޓް ކޮޅު އަޅާލާނީ. ޓޮމާޓޯ ޕޭސްޓް ކޮޅެއް ދޯ؟ ޓޮމާޓޯ ޕޭސްޓް ކޮޅެއް. މިހާރު ދެން ގާތްގަނޑަކަށް މި ތައްޔާރު ކުރެވުނީ ދޯ؟ ސަނީ ބާސްމަތީ އޮރިއެންޓަލް ރައިސް. ދެން މީ ނަން އެއީ މިސާލަކަށް އަމިއްލައަށް ހަމަ ބޭނުންވާ ނަމެއް ވެސް ކީދާނެ ދޯ؟ ކީދާނެ ހަމަ ބޭނުން. މިސާލަކަށް ކަންކުން ރައިސް ނޫނިޔާމު ޗިކަން ވިތް ކަންކުން ރައިސް ވިޔަސް އެކަލަ ހަމަ އަޅާފަ ހުރި ހުރިހާ އެއްޗެއްގެ ނަން އެއްކޮށްލާ ވިޔަސް ހަމަ ހެދިދާނެ. އެހެންނަމަވެސް މީ ވަރަށް ތަފާތު ގޮތަކަށް ދާނެ މީނދި ނަން ދެފަ. މިހާރު ދެން މި ރައިސަށް ބޭނުންވާ ހުރިހާ އެއްޗެއް އެއްކޮށްލާނީ. ދެން ބަތްކޮޅާ ދޯ މިކްސް ކޮށްލަން. މިކްސް ކޮށްލާނީ އެންމެ ފަހުން. ދެން ނައު މި ވަރަށް ކުޑަ އެތިކޮޅެއް ހަމަ ނާޒާ ދެމުން ތަޅާ ނުފޮޅާ ކާތި އިނގޭ. ދެން އަދި ތީގަ ނޭނގެ ކެވޭނެ ކަމެއް ރިޝް ރަހަ. އެހެން ނުބުނޭ ދެން ވާނީ. ދެން އުއްމީދު ކުރަނީ މީ މީރެކޭ ނުބުނެ. ދެން ތައްޔާރުކޮށް ދިން ގޮތް ރަނގަޅު. ދެން ލޮނު އެޅިންތަ އަނެއްކާ؟ ލޮނު ވެސް އަޅާފަ ހުންނާނީ. ނައު މީރޭ ބުނައްޗޭ އިނގޭ، އެހެންނޫން ވަރަށް ބުނާނެ އިނގޭ. ދެން ނުބައްޔާ މި ޕްރޮގްރާމްގެ އިންނަ ގޮތަކީ އަނެއް ނައު ބުނާނެ. ދެން ނާޒް ފަހަރެއްގަ ބުނެފާނެ ނުބަޔަސް މީ ނާޒަށް ނުކެވޭނެ ވަރަށް. ކުރީބައިގަ ނާޒް ގޮވާ އެހެން ތާކަށް ކާން ދާން އެއްބަސްވާ މީ ދޯ. ނާޒް ދެން ބުނެފާނެ ނައުއެއް ނުބުނާނެ. ނުބައި ވެއްޖެއްޔާ ނުބައި ވާހަކަ. އެކަމް މީރު ވަސް ދުވާ އިނގޭ ވަރަށް. ދެން ހަމަ އަނެއް ޕޭސްޓް ކޮޅަށް ވާވަރަށް ބަތްކޮޅު އެއްކޮށްލަމުން ދާނީ. ދިރާގު ޕޯސްޓްޕެއިޑް ކަސްޓަމަރުންނަށް މި ރޯދަ މަހު އިތުރު ޑޭޓާ ހިލޭ. ޖުލައި މަހު އިތުރު 50% ޑޭޓާ. ދިރާގު. މި ރޯދަ މަހު ދިރާގު ޕްރީޕެއިޑް ކަސްޓަމަރުންނަށް ހުކުރު ދުވަހު ފޯނު ކުރުން ހިލޭ. އެކްޓިވޭޓް ކުރެއްވުމަށް FF ޖެއްސެވުމަށްފަހު 243އަށް އެސްއެމްއެސް ކުރައްވާ. ޓަޗް. ދިރާގު. ނާޒް، މިހާރު މިހިރީ ސަނީ ބާސްމަތީ އޮރިއެންޓަލް ރައިސް ތައްޔާރުކޮށް ނިމިފަ. ދެން އަނެއް ނައު ބުނި ރިޝް ކައިރީ ނައުއަށް ނުބައި ވެއްޖެ ހަމަ ނުބައި ބުނާނަމޭ. ދެން ނާޒަކަށް ނުކެރިދާނެ އެހެން ރިޝް ހުރީމަ ދޯ. ނޫނޭ، ނާޒަށް ވެސް ދެން ހަމަ ރަހަ މަޑި ބުނާނަން ދެން. ދެން މިތަން ނިންމާލާފަ ރޭ ކޮފީއެއް ނޫނިޔާމު ކެއުމަކުން ޗަލާނެ ގޮތެއް ނުވަންޏާ. ފަހަރެއްގަ ދެން ކެއުމެއް އިތުރު ކެއުމެއް ލިބެންޏާމު ދެން ރަހަޔަށް ކޮންމެސް ކަހަލަ ބަދަލެއް އަންނާނެ ކަންނޭނގެ. އެހެންވީމަ ކެއްކި މީހެއްގެ ގޮތުން ވެސް ފަހަރެއްގަ ވެދާނެ ރިޝް. އެހެން ވެސް ވޭ. އެހެން ދޯ؟ ނާޒް ހިނގާ ރަހަ، ނާޒް ދޯ ފުރަތަމަ ރަހަ ބަލާނީ. ނޫނޭ، ނައު ހަމަ ފުރަތަމަ ރަހަ ބަލާނީ އިނގޭ. ނައު މީގެ ރަހަ ބަލަން ދޯ. ފެންނަ ފެނުމަށް ވަރަށް މީރުވާނެ. ކޮބާ ކިހިނެއް ވަނީ ނައު؟ އަސްލު މީރޭ ރިޝް އިނގޭ. އަސްލު ދޯ؟ އަސްލު ވަރަށް މީރު. އެކަ ހުރިހާ ރަހަ އެއްވަރަކަށް ހުރި. މި އެހާ އާންމުކޮށް މި ތަންތަނުން މި ކާ ބަތްގަނޑުގަ ސޯޔާ ސޯސް ގިނަ ވެދާނެ. ޓޮމާޓޯ ސޯސް ނާޒް ހަމަ އަސްލުވެސް ހަމަ ދޮގު ނަހަދާ މި ބުނީ އިނގޭ. މީތި ފެނުނީމަ ފުރަތަމަ ހިތަށް އެރި ކޮން ރަހައެއްބާއޭ ލާނީ. އެކަމަކު އަސްލުވެސް ވަރަށް މީރު އިނގޭ. ކުލަގަނޑު އެހެން ހުރީމަ ދެން ފަހަރެއްގަ ހީވެދާނެ ދޯ. އެކަމަކު އަސްލު ހަމަ ވަރަށް މީރު. ރިޝް ހަމަ ވަރަށް މީރޭ އިނގޭ. މީ މިރޭ މި ތައްޔާރު ލޮނު ރަހަ ވެސް ހަމަ ވަރަށް ރަނގަޅު އިނގޭ. މި ބުނީ އެއްވެސް ރަހައެއް މާ ގަދައެއް ނެތީމަ ދޯ. އެހެންވީމަ މިރޭ ވަރަށް އެއްވަރުކޮށް. ނައުއާ ނާޒްގެ ބަދިގެއިން ރިޝް މި ތައްޔާރުކޮށްދިން ސަނީ ބާސްމަތި އޮރިއެންޓަލް ރައިސް ހަމަ ބެލުންތެރިންނަށް ވަރަށް ކަމުދާނެ ކަމަށް ހީކުރަނީ. ދެން ހަމަ އެ ފަރާތަކުން ރިޝް ހަމަ ތައްޔާރުކުރަން ފަށާނެ އިނގޭ މި އެއްޗިހި ދެން ކޮން ރޯދަ މަހުގަ. އެހެންނު ނާޒް؟ ދެން ދުވަސްކޮޅަކުން މިހާރު ރިޝް ޖެހިދާނެ ކަންނޭނގެ މީގެ ޓްރޭނިން ސެޝަން ވެސް ހިންގަން. އެހެންނު؟ ހިސާބަށް ގޮސްދާނެ. ދެން ނައު މިހެން ކައިފަ ރަހަ ބެލިޔަސް ހަމަ އެ ފަރާތަކުން ވެސް ބޭނުންވާނެ ކަންނޭނގެ. ރިޝް ދެން ރޯދަ މަހުގެ ހެދުންތަކާ ހަމަ ތަހުނިޔާއާ އެކީގަ ރަމަޟާން މުބާރަކް. އެހެންނު ނާޒް؟ އީދު ދުވަހުގެ އަދި ކުރިއަށް އޮތީ އީދު ވީމަ ދެން އީދު މުބާރިކް ހަމަ. އީދު މުބާރިކް ހުރިހާ އެއްޗެއް. ހުރިހާ މުބާރިކެއް ބާރައެއް. ރިޝް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ތެންކް ޔޫ. ދެން ރޯދަ މަހުގެ ވެސް މިހާ ބިޒީ ގަޑިއެއްގަ ވެސް އައިސް ނާޒްމެންނަށް މިހާ މީރު ކާއެއްޗެއް ތައްޔާރުކޮށްލަދިނީމަ. ދެން އެހާ ގިނަ ވާހަކަ ނުދައްކާ ކެއުމާއިގެން ކުރިއަށް ދާނީ ޕްރޮގްރާމް ނިންމާލާފަ ދޯ. މާދަމާ ރޭ ވެސް ހަމަ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ނާޒްއާ ނައު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނީ. ހަމަ ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ހިނގާ ފަށަން. އަލަށް ދޯ ދުވަހަކުވެސް މީތި ހެދިންތަ؟ އަދި އަލަށް ހަމަ މި. އަލަށް ދޯ؟ އަތުގަ ހަރެއް ނުލޭ ދޯ؟ އެހެރީ ޓިޝޫ އެކޮޅު. ކިހިނެއް އެވީ؟ އެވެސް އިންނާނެ އިނގޭ އަރާފަ. އޭ، އެހެން ނުހަދާ އާކަން ދޯ އޭގެން ވެސް އިނގޭނީ. ދިރާގު ޕްރީޕެއިޑް ކަސްޓަމަރުންނަށް އިތުރު ޑޭޓާ ހިލޭ. މި ރޯދަ މަހު ނަންގަވާ ކޮންމެ ޑޭޓާ ޕްލޭނެއްގަ 50% އިތުރު ޑޭޓާ. ޓަޗް. ދިރާގު. ރޯދަމަހު ދިރާގު ޕްރީޕެއިޑް ކަސްޓަމަރުންނަށް ހުކުރު ދުވަހު ފޯނު ކުރުން ހިލޭ. އެކްޓިވޭޓް ކުރެއްވުމަށް FF ޖެއްސެވުމަށްފަހު 343އަށް އެސްއެމްއެސް ކުރައްވާ. Touch Dhiraagu.